พี่น้อง ชัดเจนอีกหนึ่งคนแล้ว คำแคน ณัฐภูมิ คำแคน ณัฐภูมิ พระเอกเงินล้านแห่งสาวน้อยลำเพลินโชว์ ขออนุญาตลาลงจากวงสาวน้อยลำเพลินโชว์แล้วพี่น้องเอ๋ย อย่างเป็นทางการแล้ว ลาวไปกราบลาบอสโจ กราบลาเฮียหน่อยเรียบร้อยแล้วพี่น้องเอ๋ย ก่อนนี่ก็บ่ทันชัดเจนปานใดเนาะ ลาวมีโพสต์มาโพสต์สองโพสต์นี่ละ โพสต์แรกลาวเขียนว่า รูปแรกของวันปิดฤดูกาล ขอให้มีความทรงจำที่ดีที่มีแม่ๆ พี่ๆ มาส่งท้ายให้กำลังใจก่อนจะหยุดพักยาว เพื่อเตรียมซ้อมผลงานของฤดูกาลหน้า ขอบคุณโอกาสของพ่อโจ พ่อหน่อย แม่นุช และทีมผู้บริหารทุกๆ ท่านที่มอบโอกาสหน้าที่ให้ผมฤดูกาลนี้ ทุกอย่างมันมีเวลาของมันเสมอ ชีวิตก็ต้องก้าวต่อไปในสายอาชีพที่เฮาฮัก ผมสิตั้งใจพัฒนาฝึกฝนตัวเองต่อไปครับ จั่งใดก็ฝากเบิ่งแยงบักหล่าอยู่ข้างๆ ผมไปโดนๆ แน่เด้อครับ มีงานน้อยงานใหญ่ก็เอิ้นใส่บักหล่าแน่เด้อ โพสต์นี้บ่ชัดเจนปานใดเทื่อ โพสต์นี้บ่ชัดเจนปานใดเทื่อ บอกว่าเตรียมซ้อมงานเพื่อฤดูกาลหน้า แล้วก็บ่ชัดเจนปานใดเทื่อ โพสต์ต่อมาจั่งชัดเจนพี่น้อง โพสต์ต่อมา โพสต์ต่อมา ลาวเขียนไว้จั่งซี้ล่ะ สำหรับผมพ่อทั้งสองคือพระผู้มีพระคุณต่อผมอีกท่าน เป็นผู้ให้โอกาสกับลูกได้ใช้คำว่าพระเอกหมอลำอย่างเต็มโต ครั้งแรกในชีวิต ถึงต่อจากนี้ไปสิบ่ได้อยู่ในสังกัดของสาวน้อยลำเพลินโชว์แล้ว แต่ลูกก็บ่มีวันลืมพระคุณของพ่อทั้งสองครับ ขอเก็บความทรงจำไว้ในนามคำแคน ณัฐภูมิ อภัยมณี สาวน้อยลำเพลินโชว์ ส่วนผมสิไปอยู่ใดก็ฝากแม่ๆ พี่ๆ เมตตาติดตามและคอยให้กำลังใจผมแน่เด้อครับ ว่าซั่นว่า มาอยู่สาวน้อยลำเพลินโชว์ ได้ใช้คำว่าพระเอกหมอลำเต็มโต ก่อนหน้านี้ลาวสังกัดระเบียบวาทะศิลป์เนาะ ออกจากระเบียบมาตอนนั้นมานำกันสามคน ก็มีท็อป ธนาไชย มีคำแคน ณัฐภูมิ แล้วก็มีเจ๋งเป้งดาวเหนือ พี่น้องเอ๋ย ท็อปนั่นมาเป็นผู้บริหาร เป็นผู้นำทีม คำแคนนี่เป็นพระอภัยมณี เจ๋งเป้งเป็นสุดสาคร ออกจากระเบียบมาได้เป็นตัวเต็งๆ ทั้งนั้นเลย ได้เป็นดาวเด่นของสาวน้อยลำเพลินโชว์ทั้งนั้นเลย โดยเฉพาะคำแคนเนี่ย เป็นพระอภัยมณี วันแรกที่แสดงเนี่ย โอ้ย 10 บ้านซา ห้าบ้านลือ พากันถ่ายรูปพระอภัยมณีลงโซเชียล ผู้ใดก็พากันสะอื้นสะออน พระอภัยมณีหยังมาหล่อกะดอกกะเดี้ยคักแท้ โพดโพบักโง่บักแตง หลายสำนักข่าวเอาไปตีแผ่ตอนลาวเป็นพระอภัยมณีใหม่ๆ พี่น้อง ป๊าด เว้าได้คำเดียวว่าป๊าด เป็นพระอภัยมณีที่หล่อมากๆ หล่อโพดโพบักโง่บักแตง เพราะอยากปั้นเข้าบ่ายจักคำพุ้นน่ะ หล่อคักหล่อแน่ อีพ่ออีแม่ข่อยเอ๋ย จักหล่อบ่หล่อแม่ มาลัยตอนนั้นมีการเซอร์ไพรส์ มาลัยหว่างเร็วๆ เนี่ย ได้มาลัยแม่ๆ มาเปย์ 1 ล้านบาท เป็นแหนบ แหนบละแสน 10 แหนบ มัดบักใหญ่ 10 แหนบ 1 ล้านบาท โอ้ย หลายสำนักข่าวตีแผ่อีกหนึ่งรอบ ช็อกวงการหมอลำ แม่เตพระเอก เปย์พระเอกคำแคน ณัฐภูมิ 1 ล้านบาท โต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  ฮือฮาเรื่องพระอภัยมณีรูปหล่อแล้ว มาฮือฮาเรื่องแม่ๆ เปย์ 1 ล้านบาทเนี่ย พี่น้องเอ๋ย โอ้ย สุดยอดพี่น้องเอ๋ย แล้วบัดนี้มื้อปิดฤดูกาลอีก บัดนี้เนี่ย ก็มีมาลัยแดงจึ่งขึ่งพอสมหวนสมควรดี อุ่นหนาฝาคั่งพอสมควร มื้อปิดฤดูกาลก็ได้พี่น้องเอ๋ย แต่ว่าลาวก็มาอำลาแล้วล่ะ ไปมาลาไหว้ มาลาพ่อโจ มาลาพ่อหน่อย พี่น้องเอ๋ย เคารพพ่อทั้งสองคน เปรียบเสมือนผู้มีพระคุณ สิไปอยู่ใดก็ฝากเบิ่งแยงบักหล่าแน่เด้อ สิไปอยู่ทางใดก็ได้ ปะนะว่านั่นน่ะ เพราะว่าต้องหยุดยาวแล้วเตรียมซ้อมผลงานของฤดูกาลหน้า เอ๊ะ ลาวสิไปซ้อมอิหยังล่ะพี่น้อง ไปซ้อมกับวงใดล่ะพี่น้อง ต้องจับตามองต่อไปว่าฤดูกาลหน้า พระเอกรูปหล่อ พระอภัยมณีในตำนานของสาวน้อยลำเพลินโชว์ พระอภัยมณีคนแรกแห่งสาวน้อยลำเพลินโชว์ พระเอกเงินล้านแห่งสาวน้อยลำเพลินโชว์ ฤดูกาลหน้าจะไปโผล่ที่เวทีไหน ติดตามตอนต่อไปในชีวิตของคำแคน ณัฐภูมิ พี่น้องเอ๋ย คำอึ่งเป็นคนอ่าน สวัสดีครับ สวัสดีครับ